퀴즈벅한 서니스타 스카우트고, 친구들과 메어타임 베이에서 살고 있어 헤이헤이헤이 지난 몇 달 새에 많은 변화들이 있었어 우리가 우정과 마법을 구찾게 됐어 잘 알지 마법은 우리 모두 다 새로워 우리들이 다 아직 배우는 중이라서 그래 마법이 없었던 때도 돌아가고 싶다고 그리고 그렇게 생각하는 포니가 나뿐만이 아니야 뭐? 어떻게 마법을 싫어해? 이번 메이타임 베이의 나를 통해서 마법이 얼마나 멋지고 놀라운 일들을 가능하게 하는지 우리가 전부 보여주자 나 완전 끝내자, 우와! 가자, 페스티벌을 준비하려면 너의 마법도 필요하니까 쇼트타임! 모든 포니, 모든 곳 어디서나 느껴져 별 불꽃 찾아 밝혀서 피푸티코만세! 마음 나누며 참 사랑을 보여줘 오, 오, 포니, 컴온 금리는 나라 근데 마법이! 으쌍 사라졌어! 정말 너무 싫었네! 싫어! 그거였어! 잘 들어요, 유니콘! 그리고 페가수스! 버스 포니들을 도와주세요! 그날이 드디어 왔어! 메인 멜로디 순위가 끝내주지! 오! 내가 혹시 알아들은 거야? 아주 오랫동안 드래곤이 없었는데 정말 귀엽다! 귀여워! 우여줘, 오, 포니, 컴온 우리는 나라 예! 맛있어! 거짓말 다음 영상에서 만나요.